พ่อใหญ่ลาวตื่นแล้ว ลาวสิพาออกไปข้างนอกอีกนะคะทุกคน ไปธุระอีกแล้ว ไปเอาเครื่องกาแฟลาวเนาะจ้ะ สาวเดือนก็ว่าสิกินกาแฟก่อนละ กาแฟสมุนไพรเพื่อสุขภาพนะคะ ไปพี่น้อง ชงกาแฟกินนำกัน ยามเช้าอยู่ดอกพี่น้อง เช้าอยู่ตอนนี้ก็ได้ อย่างว่าบ่เช้าก็ประมาณเกือบ 10 โมงแล้วล่ะ ยามเช้า ยามเช้าเพิ่นก็ได้เนาะจ้ะ กวาดห้องเรียบร้อยแล้ว กวาดทำความสะอาดเรียบร้อย ห้องของก็ได้พี่น้อง เรียบร้อยแล้วนะคะ ต้มน้ำมัน น้ำร้อนไว้เรียบร้อยแล้วนะคะ มื้อนี้ก็ได้ ยามมื้อเช้าขึ้นมาเอาไปเลย เอากรรไกรก่อนพี่น้อง กรรไกร กรรไกรตัดซองกาแฟก่อนเด้อ กาแฟเฮาก็ได้นะ อันนี้เป็นกาแฟบำรุงสุขภาพเด้อพี่น้องเด้อ บ่แม่นบำรุงสุขภาพอย่างเดียวเด้ เรื่องของผู้หญิงนะคะทุกคน แต่ว่าเพิ่นนั่นใส่อันเป็นกลิ่นกาแฟ แต่ว่ามีสมุนไพรสำหรับผู้หญิงแล้วกันเนาะ ผู้หญิงของเราเหมือนเดิม เพื่อสุขภาพ มุมกาแฟมองพี่น้อง มุมกาแฟ ต้มน้ำไว้แต่เช้าๆ ว่าสิกิน แต่บ่ทันได้กินดอก กินข้าวก่อนค่อยมากินกาแฟนะคะ พอดีสิออกไปข้างนอกกับพ่อใหญ่นะ รอลาว หอม ถ้าได้กินแล้วก็ติดเด้พี่น้อง บัดนี้ ตื่นเช้ามาก็อยากกินเด้บาดทีนี้เนาะพี่น้อง แม่นบ่ นะคะ อ่ะ นั่งกินกาแฟนำกันเด้อจ้ะเด้อ เอาลงจักหน่อยเนาะจ้ะ สูงโพดเนาะพี่น้อง สูงโพด สูงโพด มื้อนี้ก็สิตากผ้าเด้อ มื้อนี้รายการต่อไป รายการต่อไปตากผ้าว่าซักเรียบร้อยแล้ว ซักเรียบร้อยแล้วพี่น้อง มุมนี้ก็สิเป็นกระจกพร้อมเด้อพี่น้องเด้อ มีกระจกทางด้านหลังนะคะ แดดดี ซักผ้า ตากผ้า ยังบ่ทันได้ตาก ซักแล้ว มาพุ้นละพี่น้อง มาพุ้นละ เดี๋ยวถ้าสิไปเฮ็ดเลยกับพ่อใหญ่ลาวสิรอบ่ได้ ก็ลาวฟ้าวไปนะจ๊ะ มาพุ้นละ มีเวลาว่างก็ตาก งานบ้านงานเรือนเหมือนเดิมทุกประการ น้ำบ่ร้อนปานใด คือว่าสาวเดือนต้มไว้ตั้งแต่มื้อเช้านี่ ต้มไว้แล้วบ่ทันได้กิน ทีนี้ก็น้ำมันก็เลยอุ่นพอดีเนาะจ๊ะ นมจีนก็มาวางไว้นี่แล้ว ลูกสาว พาลูกสาวมากินต่อ น้ำยาอร่อยมากทุกคน อร่อยมาก เขาเฮ็ดเอง เฮ็ดเองแซ่บเอง สาวเดือนเน้นกะทินะคะ มื้อเช้าใส่กะทิกระป๋องน้อยนะ เกือบสองขวดน้อยเนาะจ๊ะเนาะ เห็นสาวเดือนเฮ็ดคลิปอยู่เนาะจ๊ะ แต่ว่าก็มีขวดที่ว่าเปิดใช้แล้วไปครึ่งนึงเด้อพี่น้อง ก็สิบ่แม่นสองขวดเต็มๆดอก ประมาณขวดครึ่งนะคะ ใส่ อู้ สุดยอด มันหอม หอมอันนั้นเครื่องเขาเจ้านะคะ เครื่องแกงเขาเจ้าพี่น้อง เขาเจ้าเฮ็ดเข้มข้นดีขนาดเลยเนาะจ๊ะเนาะ น้ำยาเครื่องแกงปักษ์ใต้เพิ่นนะ นะ เพิ่นเน้นสมุนไพรดีแฮงพี่น้อง โดนๆ ก็จัดเทื่อนึง ลูกสาวหล่าไปโรงเรียนกลับมาก็มักหลายรสนี้นะคะ สาวเดือนเฮ็ดสู่เพิ่นกินละรอบนึงละ เพิ่นว่าแซ่บแฮงแม่ แซ่บแซ่บว่าซั่น เพราะว่าเพิ่นมักกะทิเนาะจ้ะ เป็นน้ำยากะทิ เสียงประตู พ่อใหญ่ลาวลงมาแล้วพี่น้อง รอลาวก่อน ลงมาลาวสิไปเลยหรือจั่งใดเนาะจ้ะเนาะ สาวเดือนสิขอติดรถลาวไปนำ ถ่ายบรรยากาศมาสู่พี่สู่น้องเบิ่งเนาะจ้ะ อาบน้ำแล้ว ลาวแต่งตัวเรียบร้อยแล้ว เอาเครื่องกาแฟละ ออกมานะกัน โอ้ เราเอากาแฟละ เอากาแฟละพี่น้อง ก็ไปกินกาแฟ โอ้ เราสิกินกาแฟแล้ว เรามีเครื่องเฮ็ดกาแฟแล้ว ว่าของสาวเดือนนะส่งเอา ของเราเป็นเครื่องกาแฟ ก็ตื่นเช้ามายามใดเราไปใส่เครื่องกาแฟแล้วปั่นเลย อัตโนมัติของเรา You want eat finish, you go. You want eat food นะ โอเค กินกันนี่ก่อน แล้วก็กินข้าว กินขนมปัง ขนมปังสองแผ่น เอาไปอบ กินบ่หลายคือเฮาเด้พี่น้อง ขนมปังฟาร์มเฮาส์เพิ่นน่ะ เอาไปปิ้ง ขนมปังปิ้งกับอัน แฮมกับหยังลาวซื้อมาไว้ เนยกับอันซอสของฝรั่งน่ะนะพี่น้อง เราเอามาเฮ็ดกินของเรานะคะ แซ่บของ ก็สิแซ่บของลาวแหละเนาะพี่น้อง เฮาก็ว่าแซ่บของเฮาล่ะ อาหารอีสานเฮาก็ว่าแซ่บของเฮา ลาวก็สิว่าแซ่บของลาวหั่นล่ะ แต่งเองเด้ ตื่นมาเฮ็ดกับข้าวกับน้ำเฮ็ดเองเลย เฮาบ่ได้ยากลาวนะ บ่ต้องยากลาว ลาวก็บ่ยากเฮา But darling, taste bottle. สิเอาไปถิ่มละ ขวดน้ำ เบิดแล้ว สิเอาไปถิ่ม ขวดน้ำพลาสติกที่ซื้อมาจากเซเว่นเนาะจ้ะเนาะ เฮากินอิ่มแล้ว เออ กินอิ่มแล้วว่าซั่น ขอโทษขออภัย กินน้ำเบิดแล้ว เอามาตั้งไว้หลายๆ ขวดว่าสิใช้ประโยชน์ก็บ่ได้ใช้ พี่น้องก็ซื้อมาประจำ ขวด ประมาณ ขวดน้ำที่สาวเดือนใช้ก็ประมาณจักลิตรพี่น้อง เบิ่งก่อน ขวดน้ำเซเว่นนั่นละ จักลิตร ได้บ่ 3 ลิตรพี่น้อง 3 ลิตรหรือ 5 ลิตร จักลิตร 5 นะไหม Hä? 5 5 Liter. เออ 5 ลิตร เออ 5 ลิตรพี่น้อง นี่ละ หลายแฮงอยู่นี่ สี่ ประมาณห้าหกขวดพู้นล่ะพี่น้อง บ่ทันได้ไปถิ่มอยู่ ว่าสิเอามาไว้ถ้าใช้ประโยชน์ ก็บ่ได้ใช้ประโยชน์เนาะจ้ะเนาะ เออ เสียดายขวด ซื้อประจำทุกคน มันก็เลยหลาย เออ บัดนี้ก็เลยสิเอาไปถิ่มซั่นล่ะ หลายขวดหลายก็บ่ได้เห็นได้ใช้หยังนะคะ หกซื่อๆ เนาะพี่น้อง เอียงไปเอียงมา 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 ยังบ่ทันเบิดอยู่กาแฟก็ได้พี่น้อง มาทางนี้พี่น้องเอ้ย บัดนี้ ชมบรรยากาศรอบห้องแล้วก็ได้เนาะพี่น้อง เออ บรรยากาศรอบห้องเนี่ยพี่น้อง มื้อนี้กวาดห้องกวาดหอเรียบร้อยแล้ว จัดแจงเรียบร้อยแล้วเด้ นะคะ จัดแจงเรียบร้อยแล้ว เราบ่อยากเข้ากล้อง เรื่องของเรื่อง สาวเดือนเลยขยับไปขยับมา ชมวิวนำรอบห้องเลยจ้ะเด้อ คลิปนี้นะคะทุกคน กาแฟ ก็บ่ค่อยมีคาเฟอีนปานใดพี่น้อง กาแฟ สงสัยเพิ่นสิใส่แต่ ใส่น้อยๆ แล้วผสมสมุนไพรใส่หลายนะคะ ก็เลยบ่ค่อยอันนั้นปานใด บ่คือกาแฟปกติ กาแฟปกตินี่สิเข้มข้นกว่านี้ อันนี้เพิ่นเป็นผสมกาแฟและมีสมุนไพร มีตัวยาของการรักษาเรื่องของแม่ญิงเนาะจ้ะเนาะ สาวเดือนซื้อมาเรื่องมดลูกเด้อจ้ะพี่น้องนะ แก้ประจำเดือนมาไม่ปกติอะไรประมาณนี้นะคะทุกคน กับฮอร์โมนนี่แหละ นะคะ สรรพคุณของเพิ่นก็ได้ สาวเดือนลองกินลองเบิ่งก็รู้สึกว่า กินได้ประมาณห้าหกมื้อแล้วนะคะ ห้าหกมื้อแล้วก็รู้สึกว่าก็โอเคอยู่เด้พี่น้องนะ โอเคอยู่ทุกคน โอเคอยู่ มีสองห่อ กินห่อนี้เบิดห่อใหญ่ก็เหลืออีกห่อใหญ่หนึ่ง แล้วคันแม่นว่ากินแล้วถ้ามันรู้สึกว่าดี ก็เดี๋ยวก็สิสั่งนำเพิ่นประจำอยู่ดอก เพราะว่าเป็นอันกลิ่นกาแฟ ผสมกาแฟหน่อยนึงนะ นอกนั้นก็เป็นสมุนไพรทุกคน บ่แม่นกาแฟล้วนๆ เนาะจ้ะเนาะ ก็โอเคอยู่นะคะทุกคนค่ะ เพื่อสุขภาพของเฮาในยามแม่ญิงคือเก่าคือเดิมเนาะจ้ะ เอา วันนี้สาวเดือนลาพี่ลาน้องไปในคลิปนี้ พบกับสาวเดือนในคลิปต่อไป ขอบคุณหลายๆ รับชมคลิป สวัสดีค่ะ